그냥 고민 없이 가시네. 어렵다. 고민하지 말고 그냥 하세요. 너무 잘 따라 하시는데. 너무 잘 따라 하시는데. 신난다. 디스코, 디스코. 관광버스 춤? 애교, 애교. 감각을 올려야 준아. 춤이었나, 그냥? 감각을 올려야 준아. 아이고, 갔다. 뭐야, 뭐야, 뭐야. 왜, 왜, 왜. 나도 모르고 못 할 것 같은데. 예? 어렵다. 이거 어렵다. 이거 어떻게 맞춰. 이제 알겠습니다, 어머니. 저게 뭐야. 저게 뭐야. 아니, 저렇게 함정이 없어. 저게 뭐야. 나 못 살갔네. 아니, 저렇게 함정이 없어. 똑같아. 엄청 잘하셔. 아니, 첫 번째랑. 아니, 뭐야. 지금 또. 아, 뭐야. 지금 또. 광버스 춤. 광버스 춤. 야, 똑같이 했어. 광버스 춤. 아니, 뭐야. 광버스 춤. 아니, 종민이 이상하게 내놔 봐. 선우, 선우. 나랑 종민이 형이랑 바꿀게요. 잘 놀아, 선우랑. 서면서 많이, 많이 바뀌어. 아니야, 아니야. 형 이상하게 내놔. 뭐야? 그런 거야. 아이고, 아이고. 오, 똑같다. 오, 똑같다. 진짜 똑같다. 잘하신다. 너무 잘하시는데? 야, 이게 이렇게 되는구나. 오라이. 버스, 버스. 야, 버스 좀 내려라. 야, 이거 너무 잘하시네. 너무 잘하시네. 아, 술 많이 먹었네. 단지. 단지. 오, 오. 와, 여기. 야, 씨, 똑같아. 바로 알아들어야지. 에이, 형 댄스가 이렇게 없나. 아, 큰일 났다. 아, 큰일 났다. 그리고? 단사랑동 투표하시죠. 야, 이거. 야, 똑같이 맞혀, 빨리. 야, 똑같이 맞혀, 빨리. 아, 죄송해요. 아, 진짜 너무 모르겠어요.